วัสดีครับผม มาพบมาพ้อกันในช่วงสายๆ ครับพี่น้อง กับบรรยากาศ เย็นๆ ออกมาตากแดดรับไออุ่น สวัสดีไปยังแฟนคลับ FC สู่คู่สู่คนเด้อครับเด้อ ไทยศรีเกษมารายงานตัวในคลิปที่ 2 ของวันที่ 27 เนาะพี่น้องเนาะ พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ได้หยุดได้พักได้เซาของทีมงานสาวน้อยเพชรบ้านแพง ได้หยุดพักได้หยุดเซาหลายมื้อเติบ พี่น้องมิตรหมอแคนแฟนหมอลำ ผมว่าใจจดใจจ่ออยากสิเบิ่งเต็มที่ อยากสิเบิ่งเต็มที่แล้วครับนี่ ตอนนี้มาเบิ่งบรรยากาศก่อนนี่ โอ้ย ลมกะแฮง ปากกะแตก ช่วงนี้บ่ต้องไปมีเรื่องกับไผให้ยากครับ ปากแตก หลายผู้หลายคนเป็นแบบนั้น เพิ่นจั่งว่า เก็บปากไว้แตกหน้าหนาวดีกว่า เพิ่นว่า ธรรมดาเนาะพี่น้อง เว้านัวหัวม่วนกันไป เบิ่งความเป็นธรรมชาติกันไปครับนี่ ออกมาตากแดดอุ่นๆ เบิ่งบรรยากาศท้องฟ้ามื้อนี้ โอ้ย สดชื่นแจ่มแจ้ง ท้องฟ้าแจ่มแจ้ง ถือว่าอากาศเป็นใจครับ ออกมาตากแดด รับไออุ่น รับวิตามิน ก็บ่ได้ว่ารับวิตามินตอนเช้าเด้ รับวิตามินตอนสายๆ ลมแฮงแฮง พุ้น เบิ่งลมพี่น้อง ย่างมาเลาะเบิ่งกล้วยนี่ล่ะ ยามกะเว็นเนาะ ว่างๆ เบิ่งกล้วย เลาะไปนำป่านำดอน โอ้ย กล้วยล้ม สิได้เอาไปต้มไปย่างอยู่นี่ครับนี่ นี่ กล้วยมันล้ม บ่ทันแก่ดีดอกครับนี่ อีกต้นหนึ่งพู้นน่ะ อีกต้นหนึ่งอยู่พุ้น มันล้ม เดี๋ยวเบิ่งก่อน ต้นนี้มันแก่แฮงบ่ ขอบคุณนะครับเด้อที่ได้เข้ามาเบิ่ง ขอบคุณที่ได้เข้ามาแยง ช่องไทยศรีเกษแชนแนล ลมแบบนี้ก็เฮ็ดวาวแล่นเท่านั้นล่ะพี่น้อง เป็นตาเฮ็ดวาวแล่นแท้ๆ คันพัดไปทางนี้โอเคครับ แล่นวาวได้ แต่ถ้าพัดไปทางพี้บ่ได้ครับพี่ สายไฟฟ้าแรงสูง คันลมพัดทางนี้ก็ โอ้ แล่นวาว เฮ็ดวาวมาแล่นได้สบายๆ ตอนนี้ก็บ่แก่คือกันครับนี่ นี่ กำลังพอต้ม กำลังพอต้มกินแซ่บๆ ทางพี้บ่ค่อยงามหรอกครับ มีแต่กล้วยกระแด้งกระแด้ง เดี๋ยวผมพาเลาะเบิ่ง เบิ่งแต่ต้นกล้วยนี่ครับนี่ นี่ บ่งาม เห็นบ่ นี่ กล้วยมีแต่กระแด้งกระแด้ง บ่ค่อยงามปานใด สิงามทางพู้น หม่องมีน้ำแหน่จักหน่อยก็งาม ทางพู้นก็มีน้ำแหน่ก็งาม มีหลุบๆ ทางนี้แฮงแต่งามครับนี่ หม่องนี้เป็นบ่อน้ำนี่ น้ำฮอดน้ำเถิง ก็งาม เครือยาว เครือหลายหวีว่าซั่นเถาะ ถ้าอยู่จั่งซี้ก็อยู่ประมาณ 3 หวี 4 หวีครับ โดยประมาณ โอ้ย ลม เบิ่งเอาโลดครับ ว่าลมแฮงบ่แฮง ช่วงนี้พัก ช่วงนี้เพลาก็ส่งกำลังใจให้กับทีมงานรถตู้หอบฝัน ทีมงานรถหอบฝัน หรือว่าทีมงานรถตู้ บ้านหลาน้อยอุ๋งอิ๋งนั่นแหละครับ ผู้ใดเป็นแฟนคลับ FC แล้วก็คือสิฮู้สิทราบเนาะ สำหรับอาการเจ็บไข้ได้ป่วย ของแม่น้อย แม่น้องอุ๋งอิ๋ง เนื่องจากร่างกายอ่อนเพลียครับ โหมงาน อดตาหลับขับตานอนหลายมื้อหลายเว็น เพื่อเอาอกเอาใจมิตรหมอแคนแฟนหมอลำนี่ล่ะ เพื่ออยากให้หนังมันแล้วเร็ว ก็เลยอดตาหลับขับตานอน สู้กับงานครับ สู้กับงาน เดี๋ยวผมสิไปฟันเอากล้วย เบิ่งเอาครับพี่น้อง ลมแฮงบ่แฮง โอ้ย เดี๋ยวสิไปเบิ่งกล้วยน้อยก่อนครับนี่ หรือมันตายแล้วก็บ่จักดอก ลองไปฟันเบิ่ง ไปสับเบิ่ง ออกมาตากแดดรับไออุ่น ตายแล้วครับนี่ นั่น มากับเจ้านี่ครับนี่ ดาราประจำช่อง ไอ้เจ้าเฉาก๊วย โอ้ย ต้นมันก็ตายไว้แล้วนี่ ก็เลยได้นี่ครับนี่ จักดีบ่ดีล่ะครับนี่ ข้าวโพด บรรยากาศก็เป็นกล้วยกระด้งกระแด้ง ต้นน้อยๆ ก็เป็น น้อยๆ ก็เป็นขอกเป็นเครือไป เอาคลิปนี้ฝากต้อนมิตรหมอแคนแฟนหมอลำ แฟนคลับ FC ไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม